수전 설치를 해 보겠습니다. 일단 세면대로 가정을 하시고 이제 기존 수전을 일단 제거를 하신 다음에 이제 새로운 수전으로 설치를 하시면 됩니다. 일단 순서는 밑에 너트 푸시고요, 2개. 그런 다음에 플라스틱 고정판 빼시고 검은색 패킹 빼시고 일단 이렇게 다 빼신 다음에 이 부분은 이제 세면대 위로 올라갑니다. 그리고 아랫부분에 검은색 패킹이 있으니까 패킹 확인하시고요. 그런 다음에 이제 세면대에다가 호스를 하나씩 넣습니다. 2개 같이 안 들어갑니다. 일단 하나씩 넣으셔야 됩니다. 하나 넣고 그 다음에 또 하나 넣으시고 이렇게 어느 정도 자리를 잡은 다음에 위에서 그리고 이렇게 눕히겠습니다. 그런 다음에 아래쪽에서 세면대 밑에서 고무 패킹 넣으시고 구멍에 볼트 2개를 넣으시면 됩니다. 그리고 흰색 고정판 넣으시고 그런 다음에 너트를 하나씩 체결하시면 됩니다. 이 부분은 세면대 아랫 부분입니다. 어느 정도 손으로 하신 다음에 이제 위에서 세면대 수전 위치 잡으시고 위치가 된다 이제 어느 정도 잡으시면은 다시 너트를 더 손으로 최대한 돌리십니다. 그리고 몽기 스패너를 이용하셔서 몇 바퀴 더 돌리시면 됩니다. 그렇게 하면은 이제 단단하게 고정이 됩니다. 그리고 이제 온냉수 호스는 밑에 냉수, 온수 각각 밸브에다가 연결하시면 됩니다.